อน โอ้ บ่ได้ดอก ว่าซั่น คันได้เป็นพระราชาผู้ปกครองบ้านเมือง เขาขอหยังก็สิให้เขาเบิดตัวนี้ ก็เลยรวมตัวกันไปประท้วง พระเจ้ากรุงสญชัยนี่ก็ พระเจ้าสญชัยเนี่ยผู้เป็นบิดานี่ ก็เลยจำเป็นต้องขับไล่พระเวสสันดรไปที่เขาคีรีวงกต นี่คือสมบัติของพระเวสสันดรเอง ให้ทานแต่ว่าคนอื่นเดือดร้อน แต่ว่าผู้อื่นเดือดร้อน แต่ว่าก่อนเพิ่นจะไปเนี่ยเพิ่นประกาศ ขอทำบุญให้ทานนี่ 7 วัน แจกทรัพย์ของตัวเองนี่ล่ะ บ่ฮอด 7 มื้อดอก เบิดภายในมื้อเดียว โยมเอิ้นคนมาเอาเนาะ แม่นบ่ ลองบ้านเฮานี่ ลองว่าสิแจกทานจัก 7 มื้อนี่ คิดว่า บ้า ส่ำฟ้าเหลี่ยม ส่งนี่ เบิด เดือดร้อนเพราะการให้ทรัพย์ของตัวเอง แต่ว่าเพิ่นก็เต็มใจให้ อันนี้เพิ่นเว้ากับนางมัทรีแล้วว่า พระเวสสันดรบริจาคทรัพย์ของตัวเอง แต่ว่าคนอื่นเดือดร้อน จึงมีการทักท้วง มีการประท้วง บ้านเฮาเมืองเฮานี่ สมบูรณ์ สมบูรณ์ เรียกว่าอยู่ในมงคล 38 เรียกว่า ปฏิรูปเทสวาโส เป็นถิ่นที่อุดมมงคล มงคลจั่งใด มีพระมหากษัตริย์ มีนักปราชญ์ มีนักบวช มีการศึกษาเล่าเรียน เรียกว่าสมบูรณ์ สมบูรณ์พูนสุข เบิดทุกสิ่งทุกอย่าง ไม่เดือดร้อนเหมือนบ้านอื่นเมืองอื่น ถ้าเฮาสังเกตเบิ่งในโลกนี่ว่า ถือว่าเมืองไทยเฮานี่สมบูรณ์ทุกสิ่งทุกอย่าง บ่เดือดร้อน ที่มันเดือดร้อนอยู่ขณะนี้ เพราะ ญาติโยมฮู้จักบ่ เพราะหยัง เพราะโลภะอกุศลมูล แย่งถิ่นกันอยู่ แย่งคู่กันพิศวาส แย่งอำนาจกันเป็นใหญ่ ณ ปัจจุบันที่เฮาเห็นอยู่นำชายแดน บ่มีหยังเด้ มาจากอกุศลมูล จากจิตที่เป็นฝ่ายอกุศล เรียกว่าโลภะ โลภะ ต่อให้ภูเขาเป็นทองคำ ต่อให้ฝนตกเป็นทองคำ ก็ไม่เพียงพอแก่ความต้องการของคนโลภ นี่เพิ่นจึงวางหลักของการให้ทาน คุณโยม พระพุทธองค์เพิ่นก็เลยวางหลักเรื่องการให้ทาน ขึ้นไว้เป็นข้อแรกๆ เลย คันผู้ใดเฮ็ดได้นี่ มันจะไม่เสียดาย มันจะมีการปล่อยวาง ให้ทานแบบบ่คิด ให้ ว่าแต่ได้ให้มีความสุข ว่าแต่ได้ให้ทาน นี่โลกเราอยู่ได้ ประเทศไทยเราอยู่ได้ มีความสุขอยู่ได้ เพราะหลักตัวนี้ หลักของการให้นี่แหละ หลักของการให้ทานนี่แหละ นี่แหละที่มันรบกันอยู่ชายแดน แย่งถิ่นกันอยู่ เห็นบ่ บ่มีผู้ใดหาบแผ่นดินมาเกิดจักคนเด้ แม่นบ่โยม มีผู้ใดหาบแผ่นดินมาเกิดบ่ เอ้า มันมีอยู่บ่ บางคนนี่ ผู้เฒ่าบางคนแต่เป็นเด็กน้อยบ่ ล้อมฮั้วนี่ ล้อมซุปีซุปี แต่กี้บ่เข้าใจเด้ ก็เข้าใจว่าแต่ โอ้ พ่อใหญ่นี่คือดุแท้ คือหมั่นแท้ เที่ยวขุดหลักฮั้ว แต่ก่อนรั้วเดินได้ ขุดไปทีละเซ็น ทีละเซ็น ปีละเซ็น 2 เซ็น แต่ก่อนก็บ่เข้าใจดอก แต่ทุกวันนี้ โอ้ อยากได้ของผู้อื่นนะ อยากได้ดินข้างเคียงกัน อยากได้ที่ดินข้างเคียงก็ล้อมฮั้ว ล้อมฮั้ว ทุกมื้อนี้มันเป็นฮั้วมาตรฐานนะ ฝั่งเขมรก็คือกันนะ ตอนนี้ มีแต่ผู้หาบแผ่นดินมาเกิด อยากได้ เพราะความโลภมันไม่รู้ตัวหรอกโยม แต่ถ้าเราทำบุญให้ทานมากๆ นี่เราจะรู้ เฮาสิฮู้ทันทีโลดดอก โอ้ มันอยากได้ของผู้นั่นผู้นี้นั่น นี่คือหลักของการให้ ญาติโยมชาวบ้านเชียงเฮานี่ เป็นผู้มีนักปราชญ์รุ่นเก่าๆ ที่อบรมบ่มนิสัยสั่งสอน ปู่ย่าตายายเฮาอบรมมาดีเด้ บ้านเชียงเฮานี่ จึงเป็นบ้านมีทั้งมรดกโลกและเป็นบุคคลผู้มีนักปราชญ์อยู่ในบ้านเฮานี่หลายอยู่ นักปราชญ์ก็มี นักปราชญ์ก็มี เฮาต้องเข้าใจเด้ ปราชญะกับปราชญ์ซื่อๆ ก็มี อันปราชญ์ซื่อๆ นี่บ่ปานใด ถ้าปราชญ์นี่ยังมีเยอะอยู่ บ้านเฮาเมืองเฮานี่จึงอยู่ซุ่มกินเย็น เวลามีการมีงานตามวัดวาอารามต่างๆ นี่ สิไปโฮมกัน แม้กระทั่งคณะสงฆ์ทั้งหมดก็ต้องมารวมตัวกันที่จุดใดจุดหนึ่ง จุดที่เป็นงาน แล้วก็บอกญาติบอกโยมมาร่วมกัน ให้มาร่วมกัน มีผู้เฒ่ารุ่นเก่าเขาเจ้าสอนลูกหลานชาวบ้านเชียงเฮา ดังนั้น วัดโพธิ์ศรีในนี่เป็นแหล่งขุดค้นที่พบวัตถุโบราณมากที่สุด จึงได้จัดงาน ท่านอาจารย์มหาประสิทธิ์ พร้อมคณะสงฆ์ หมู่สหธรรมเพิ่นมาเห็นความสำคัญก็เลยจัดงานมรดกธรรม ค้ำมรดกโลกเอาไว้ แต่ว่าขาดผู้สิค้ำนั่น นับมื้อขาดผู้สิค้ำ หาไม้งามมาค้ำไว้นั่น ไปเห็นต้นโพธิ์ ได้เห็นเอาหักไม้เล็กๆ น้อยๆ ไปค้ำเหง้าโพธิ์ไว้อยู่ ตาลิโตนอยู่นั่งเทียก็ได้ มีอยู่จักคนหนึ่งนี่ แต่เก่าก็ยังขาวจักเผือกอยู่นะ เพราะฉะนั้นญาติโยมท่านสาธุชนทั้งหลาย ที่อาตมาภาพได้ยกสุภาษิตขึ้นว่า สุโข ปุญญัสสะ อุจจโย การสั่งสมซึ่งบุญนำสุขมาให้ บุญทุกสิ่งทุกอย่าง บ่ว่าสิเป็นการให้ทาน บ่ว่าสิเป็นการรักษาศีล บ่ว่าสิเป็นการเจริญภาวนา ให้สะสม ให้สั่งสม เพิ่นเอิ้นว่าบำเพ็ญบารมี บุญญาบารมีเอาไว้ บ่หลายก็ซ่าง สะสมไปเรื่อยๆ สั่งสมไปเรื่อยๆ เพิ่นจึงเปรียบใส่น้ำหยดลงตุ่มทุกวัน ทุกวันมันก็เต็ม มันก็ล้น การสั่งสมบุญก็คือกัน ทำอยู่ตลอด ทำอยู่ทุกวัน ทุกเช้าก่อนที่จะไปทำงาน คนโบราณเนาะ แต่เก่าเนาะ ก่อนสิลงไปหาขุดปูขุดหยังก็ต้องใส่บาตรซะก่อนเด้ ใส่บาตรซะก่อน จั่งไปหาอยู่หายาก เดี๋ยวนี้บ้านเรานี่เริ่มจะไม่มี เฮือนหลายโพด จะว่าหลังคาจอดกันเบิด แต่ว่าคือบ้านฮ้างนี่แหละ เป็นคือจั่งบ้านฮ้างมิดจริงๆ โอ้ มันหลายแต่เฮือนซื่อๆ ตัวนคนไปใสเบิดน้อ ย่างบิณฑบาตยามมื้อเช้าว่า ที่จริงคนก็ยังหลายอยู่ แต่ว่าเขาเจ้าไปอยู่ท่ง ยุคสมัยนาเป็นบ้าน นั่นว่า ข้าวบ่มีลาน ข้าวก็บ่มีลาน นาเป็นบ้าน บ้านเป็นป่าช้า เงียบ เงียบ นี่การเปลี่ยนแปลงของโลก ของสังคม ของวิถีชีวิตของเราเปลี่ยน มันเปลี่ยน แต่ว่าศรัทธาของคนที่ตั้งมั่นไม่หวั่นไหว ไม่ง่อนแง่นคลอนแคลนในพระรัตนตรัย เฮ็ดจั่งใดก็มาคือเก่า แม่นพระสงฆ์องค์เจ้าสิไปอยู่ยอดภู เพิ่นก็นำขึ้นไป แก่อาหารขึ้นไป แก่น้ำขึ้นไป เพราะความเคารพศรัทธาในพระรัตนตรัย ซึ่งมีพระสงฆ์ สมมุติสงฆ์ที่ยังรักษาวัดวาอาราม ที่ยังรักษาธรรมและวินัยของพุทธองค์เอาไว้อยู่ เพราะให้ญาติโยมได้ทำบุญใส่บาตร ฉะนั้นมื้อนี้ก็ขออนุโมทนากับญาติโยมสู่ผู้สู่คนเด้อ ที่มาอุปถัมภ์บำรุงอุปัฏฐาก ยังให้การสนับสนุนพระสงฆ์องค์เจ้าที่จัดงาน ไม่ว่าจะเป็นวัดใดๆ ก็ตาม ภายในเขตเทศบาลตำบลบ้านเชียงของเรานี่ วัดเทพประทานพรเฮาก็วันที่ 31 ธันวา อันนี้ก็บ่แม่นโครงการของเจ้าอาวาสดอก ญาติโยมเพิ่นไปนั่ง ยามไปงานศพนั่ง เพิ่นก็เหลียวเบิ่ง คือเบิ่งขางเบิ่งไม้สิยัวไม้ข่าว ปวกกัดขาดคูลงเบิดล่ะ แต่มื้อใดบ่สิพังทับหัวทั้งพระทั้งโยมล่ะ มันก็เลยมาชวนหลวงพ่อว่า หลวงพ่ออยากซ่อมอันนี้ว่าซั่นเด้ ซ่อมก็ซ่อม แต่ก็ต้องจัดประชุมบอกไทบ้านไทเมืองให้เขาเจ้ามาเฮ็ดนำ สิเฮ็ดแต่เจ้าของก็บ่แม่น เพราะว่าคนเบิดบ้านมันสิได้มาใช้ อยู่โซนทางพี้ก็ไปใช้วัดป่าเลไลยก์ อยู่โซนทางพุ้นก็ไปใช้ทางวัดเทพ มันเป็นป่าช้าหามบ้าน แต่มันก็บ่ตายปานนั้นดอกเนาะ เห็นว่าก็เลย วันที่ 31 เด้อ ก็ขอเชิญชวนญาติโยมไปร่วมกันซ่อมแซมบำรุงศาลาพักศพ ก็สิใช้งบอยู่หลายเติบอยู่ ก็ตั้งงบไว้ประมาณ 500,000 พุ้นละ คันมันได้บ่ฮอดก็เปลี่ยนจัก 10 แผ่น คันมันได้ฮอด 500,000 เฮาก็เฮ็ดเบิดหลัง คันมันได้แสนหนึ่ง 200,000 ก็เปลี่ยนจัก 20 แผ่นก็พอ สังกะสี มันบ่พอเด้ ของมันแพงหมดละนะ อันนี้ก็ขอบอกบุญ บอกบุญญาติโยมสู่ผู้สู่คนละ เอาละ วันนี้ก็ขออำนวยอวยพรให้คณะญาติโยมผู้มาร่วมบำเพ็ญบุญให้ทานในวันนี้ทุกท่าน ก็ขอให้มีความสุขความเจริญ มีสุขภาพพลานามัยแข็งแรง ด้วยอำนาจแห่งบุญกุศล ที่เราท่านทั้งหลายได้กระทำบำเพ็ญมาแล้วตั้งแต่อดีตจนถึงปัจจุบัน ก็ขอจงได้มารวมกันเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย เป็นบุญกุศลนำส่งให้ญาติโยมทุกคนทุกท่านจงได้มีแต่ความสุขกายสบายใจ ประกอบด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ คิดสิ่งหนึ่งประการใดหากเป็นไปด้วยความชอบประกอบด้วยธรรมแล้วไซร้ เอวังโหตุ ขอความปรารถนาของท่านทั้งหลายที่ได้ตั้งใจไว้แล้วนั้น จงพลันสำเร็จ จงพลันสำเร็จ จงพลันสำเร็จโดยทั่วหน้ากันทุกท่านทุกคน ทุกประการเทอญ สาธุ อิ่มอาหารอิ่มได้ชั่วขณะ อิ่มธรรมะอิ่มเอมเกษมศานต์ รสพระธรรมนำจิตใจให้เบิกบาน เกษมศานต์เป็นสุขใต้ร่มบุญ ก็ต้องกราบขออนุโมทนาเมตตาของหลวงพ่อ ท่านพระครูวชิรธรรมประยุทธ์นะ เจ้าอาวาสวัดป่าเทพประทานพร เจ้าตำบลบ้านเชียงเขต 1 คุณโยมพนมมือขึ้น จะให้ของดี เอาไหมคุณโยม บ่เอาก็สิให้ บุญทำให้เบิกบาน ใส่ไมค์นำ ใส่ไมค์นำ ยามเสียงให้มันดังนะ บุญทำให้เบิกบาน บุญทำให้เบิกบาน ทานทำให้รวย ทานให้รวย ทานทำให้รวย ทานทำให้รวย ศีลทำให้สวย ศีลทำให้สวย ภาวนาช่วยให้รอดและปลอดภัย ภาวนาช่วยให้รอดและปลอดภัย หนึ่ง สอง สาม บุญทำให้เบิกบาน บุญทำให้เบิกบาน ทานทำให้รวย ทานทำให้รวย ศีล ศีล ทำให้สวย ภาวนา ภาวนา ช่วยให้รอดและปลอดภัย ช่วยรอดและปลอดภัย ว่าพร้อม หนึ่ง สอง สาม เป้าบริสิปรับคนละ 500 เสียเงินมาถวายพระ ปีนี้บ่ได้พอแสนอยู่เดี๋ยวนี้ สิปล้นพี่น้องเศรษฐีบ้านเชียงนี่แหละ หนึ่ง สอง สาม ทาน บุญ บุญทำให้เบิกบาน ทานทำให้รวย ศีลทำให้สวย ภาวนาช่วยให้รอดและปลอดภัย สาธุ มันก็จำยากปานนั้นแท้ โอ้ เด็กน้อยเว้าเมื่อวานเนี่ย เที่ยเดียวจำได้ แสดงผู้เฒ่าความจำเสื่อม สิยืมเงินก่อน คันลืมง่ายปานนี้สิยืมเงิน แม่นบ่พ่อแม่ตี เนาะ อ้าว ฟังอธิบายนิดนึง วันนี้หลวงพ่อท่านมาพูดเรื่องบุญ สุโข ปุญญัสสะ อุจโจ การสั่งสมบุญเป็นเหตุนำมาซึ่งความสุข บ่แม่นความทุกข์เด้ ลิ้นมันพันกัน เมากาแฟ โยมมาทำบุญวันนี้เบิกบานไหม เบิกบาน หน้าก็งาม ใจก็งาม วาจาก็งาม เห็นไหมคุณโยม เนี่ยครับ มาดีเพราะมีบุญ แม่นหรือบ่แม่น เอา เว้าพร้อมกันดู มาหาเว้าทุกงานได้งานเนี่ย อาจารย์โอเล่ขออนุญาตไปใส่ก็อนุญาตแล้วเนี่ย เว้าขึ้นความหมายเสียนหัวรอดอะ มาหาอยู่เนี่ย เอา พอล้อม จับไหม มาดีเพราะมีบุญ มาดีเพราะมีบุญ อยู่ดีเพราะมีคุณ อยู่ดีเพราะมีคุณ ไปดีเพราะมีทุน ไปดีเพราะมีทุน หนึ่ง สอง สาม มาดีเพราะมีบุญ โอ้ย บ่หมานแล้วบาดนี้นะ คาถาบ่ขลังเลยวะ โอ้ มาดีเพราะมีบุญ มาดีเพราะมีบุญ อยู่ดีเพราะมีคุณ อยู่ดีเพราะมีคุณ ไปดีเพราะมีทุน ไปดีเพราะมีทุน บุญคุณทุน บุญคุณทุน โอ้ย เงิดหลาย เว้าจังได๋ ฉีดยาโควิดบ่ คือลืมเร็วแท้เหรอ อ้าว อธิบายนะคุณโยมนะ บุญเนี่ยทำให้เบิกบานแบบนี้แหละคุณโยม คันบ่มาวัดบ่ได้หัวรอดดอก พวกเจ้าอยู่เฮียนมีแต่หนี้ ธ.ก.ส. ก็สิมาทวงอยู่หั่น คันว่ามาวัดน่ะยาก คันสิไปเล่นไพ่น่ะขาดขา ใครอยู่ขาบ่ขาดซั่นดอก คราวนี้พอเรามาทำบุญเนี่ยคุณโยมเนี่ย รูปแต่ละรูปที่เรามาตั้งอยู่ตรงนี้นะคุณโยมนะ พ่อแม่พี่น้องเราที่มาตั้งเนี่ย ปีหนึ่งเขาก็บ่ได้เฮ็ดบุญให้เพิ่น เข้าใจบ่ มหาเลยพาพี่พาน้องเนี่ย โดยเฉพาะหลวงพ่อครูบาอาจารย์วัดบ้านเฮานี่แหละ ทั้งเบิดเลยคุณโยม ตั้งแต่ปี 50 ฮอดปีนี้ จักปีแล้ว แต่ 50 พุ้นนะ โอ้ย แสดงว่าบวกเลขบ่ถืก บ่ถืกเลขดอกพวกเจ้าซั่นนะ 18 ปีเด้ เนี่ยเราทำบุญอุทิศให้บรรพบุรุษปู่ย่าตายายของเราโยม ตรงนี้แหละ มันจึงเป็นบุญอันยิ่งใหญ่เนี่ย กองบุญเราตั้งอยู่ตรงนี้ พวกเจ้าสิให้เพิ่นกินแต่น้ำบ่ เพิ่นสิบ่แค้นบ่น้ำนะฮะ อันนี้ต้นบุญซื่อๆ ได้คุณโยม มาเถาะ อันนี้ต้นบุญเนี่ยให้น้ำ ทานน้ำสิได้เป็นเศรษฐี เขาจะบอกเลยให้ทานน้ำ คือบ่สาธุเอาแน่ โอ้ย มันให้บอกสู่แนวเนาะ แล้วจะให้พี่น้องบ้านเชียงรวยๆ เขาโยมเลยบอก ทานน้ำจะได้เป็นเศรษฐี คันทานความดีสิได้เป็นพระอรหันต์ เนี่ย เฮาก็ได้พระคุณเจ้าทุกวัดเพิ่นมาร่วม บัดนี้ ทานทำให้รวยยังไงเขาโยม บ่แม่นเพิ่นเว้าเล่นเด้ คนที่ให้ทานได้เนี่ยเขาโยม นั่นคือคนที่มีน้ำใจ พระพุทธเจ้าเสด็จไปกับพระภิกษุสงฆ์หมู่ใหญ่ คราวนี้ท่านไปเห็นไฟกำลังไหม้บ้านโยม พอไฟไหม้บ้านปุ๊บ คนที่อยู่ในบ้านเขาทำยังไง เขาขนของออก นั่นเห็นไหมภิกษุทั้งหลาย ของเขาที่นำออกมันจะเหลืออยู่ แต่ถ้าไว้ในบ้านมันจะไหม้ พวกเราที่เกิดมาในวัฏสงสารโยม บุคคลใดที่เสียสละให้ทานนั่นแหละเป็นอริยทรัพย์ ตกน้ำไม่ไหล ตกไฟไม่ไหม้ ทรัพย์ที่เหลืออยู่คือทรัพย์ที่เขาให้ทานนี่แหละ จากทรัพย์ธรรมดาจะกลายเป็นอริยทรัพย์ เป็นทรัพย์ภายในคุณโยม เพราะว่าภัยของชีวิตคือความแก่ ความเจ็บ ความตาย เราหนีไม่พ้นคุณโยม แต่เมื่อเรารู้ภัยแบบนี้แล้ว เราจึงต้องรีบขวนขวายในการให้ทาน คนจนเขาบ่มักให้ดอก เขาเรียกว่าคนไม่ให้ทานมีสองอย่าง หนึ่งคือตระหนี่คุณโยม สองคือประมาท คนจึงให้ทานไม่ได้นะ แต่คนที่เขามีปัญญาเขารู้เนี่ย เขาไม่ตระหนี่แล้วเขาก็ไม่ประมาท เขาจึงทำทานเอาไว้ เนี่ย นั้นสิ่งเหล่านี้แหละ ผู้ให้มันเบา ผู้เอามันหนักคุณโยม ผู้เอามันก็หนักแล้ว หนักตะกร้าเนาะ เนี่ย มันหนักอกหนักใจ ไม่ใช่อะไรคุณโยม เพราะความตระหนี่อ่ะ ความโลภมันทำให้ใจมันหนัก พระอาจารย์ว่า เนี่ย ทานทำให้รวยแบบนี้ รวยน้ำใจคุณโยม ส่วนรวยวัตถุสิ่งของนั้นเป็นอีกเรื่องหนึ่ง บ้านไหนก็ตามเป็นบุคคลที่รู้จักให้ จะมีมิตร จะมีบริวารคุณโยม สอง ศีลทำให้สวย เพราะคนที่มีศีลจะเป็นคนที่ไม่ขี้โกรธ คนไม่ขี้โกรธจะเป็นคนงาม เข้าใจไหมคุณโยม เพราะคนมักโกรธเนี่ยผิวพรรณจะซาม แล้วก็ผิวพรรณน่ะไม่งามเลย คนที่มีศีลจึงเป็นคนที่ไม่ชอบโกรธ จึงเป็นคนงาม สุดท้ายคนที่ภาวนา มาฟังเทศน์ฟังธรรมแบบที่ครูบาอาจารย์เล่าให้ฟังน่ะ จะเป็นคนที่มีสติปัญญา จึงสามารถแก้ปัญหาในชีวิตได้ จึงบอกว่านี่ไงคุณโยม บุญทำให้เบิกบานแบบนี้ พอคนมีทานมีศีลมีภาวนา มันจึงเป็นคนที่มีความสุข อย่าดูถูกบุญกรรมว่าทำน้อย จะไม่ต้อยตามต้องสนองผล แม้ตุ่มน้ำเปิดหงายรับสายชล ย่อมเต็มด้วยอุทกที่ตกลง อันบัณฑิตสั่งสมบ่มบุญบ่อย ทีละน้อยค่อยทำไปไม่ไหลหลง ย่อมเต็มด้วยบุญนั้นเป็นมั่นคง บุญจะส่งสู่สถานนิพพานทอง ขออนุโมทนากับทานาธิบดีท่านทั้งหลายที่ได้มาร่วมกันให้ทานรักษาศีลเจริญภาวนา ขอให้ท่านทั้งหลายจงมีทรัพย์สุขเย็น มีดวงตาเห็นธรรมทุกๆ ท่านเทอญ สาธุ ก็คือสาธุน้อยแท้ สาธุ